เบิ่งพี่น้องเอ้ย นี่ เอาพี่น้องเอ้ย ตอนนี้บ่าวคำหล้ากำลังสิไถนาดำเด้ ทีมงานนักข่าวยูทูบเฮาก็ได้ เปื้ออยู่ เบิ่งเด้อพี่น้อง บ่าวโอลิ บ่าวสาลี แล้วก็บ่าวสิทธิ์ บ่าวเวียงไซ บ่าวจิต บ่าวคำหล้า ไม้กกนี่แหละนี่ใหญ่ แล้วก็บ่าววัดชาแนล พี่น้องเอ้ย พร้อม บ่าวแสนบ่ทันลงมา เพิ่นอยู่พุ้น เจ้าไปแล้วถ่ายเท่เลยเนาะ มันยังจับกินนี่เพแล้วบ่เดี๋ยวนี้ อย่าลืมกดติดตามเพื่อเป็นกำลังใจให้ผมด้วยนะครับทุกคน ขอบคุณมากๆ ข่อยนั้น ตกแบบนี้ก็อยากหนาวได้ข่อยนะ นี่ บ่าวคำหล้าเรา หนาว ขึ้นจากดำนามานั่งก็จอดอยู่ ดำนาแล้วก็ หนาวบ่ แดดก็ได้อยู่เนาะ บ่ได้หนาว ได้หนาวบ่ พอดีเนาะ แต่จุมเฮาก็ยัง พอดีเนาะ ดำนาก็เป็น บ่าวคำหล้า ไถนาก็เป็น หมู่ก็เป็นอยู่เนาะ หมู่ก็ หมู่ยันส่งเปื้อนหมู่ว่า ทันครับ อันนี้ก็เฮ็ดไปนี่มันสิเสียหญ้าเพิ่นนั่นน่ะ เว้าลิแฮงปานคันนา โหดแฮง เออ แฮงอันนี้เว้าลิกันเนาะ เว้าเขาเป็นชาวนา เว้าลิเหลือแต่งูเห่า เออ จักหน่อยชาวนาเลยงูเห่า เออ เป็นเรื่องชาวนาดิ แม่น เหลือแต่งูเห่า เหลือแต่งูเห่าเนาะ วันนี้คำหล้าไถไฮ่นั่นเนาะ ยังบ่แล้วหั่น คันว่าคำหล้าไถคนก็เป็นบ่ เป็น ไอ้พวกคำหล้าไถไปได้ เออ จักหน่อยก่อนเนาะ ได้ยินเสียงกันเนาะ จักหน่อยก่อน โอ้ย บ่ทัน ยัง ซ้ำดำนาเนาะ โอ้ย บ่ยากเด้อันนั้นนะ เพิ่นสบายดี สบายดี อุตส่าห์จอดขาส่งเนาะ ว่าสิลงไปดำนาซอยอยู่ ข่อยว่าสิให้เพิ่นดำนาแข่งกันกับคำหล้าอยู่ แล้วพัด ยังบ่ได้มีซ้ำคลิปตู้ชิดแข่งดำนาแข่งกับคำหล้า ไถ เนาะ แต่ให้จับรถไถเมื่อวานนี่ยัง 3 วินึง โอ้ย เฮาสิ สั่น ได้ จะได้แปลงรถไถให้เพิ่นนะว่า เนาะ พอดีสิซื้อรถไถคันใหม่เพิ่นใกล้หัวเนาะ แม่น ตัวนี้ยังได้มีโพนน่ะว่าสิให้เจ้าไถกันเนาะคำหล้า โอ้ย บ่ทัน บ่จิตดำนาซ้ำเนาะ ให้นั่นก็ได้ อยู่นะ ตัวหมุน ว่าจิตลงไปแป๊บเดียวบ่ฮอดนาที เดี๋ยว เออ เอา เดี๋ยวขอต่อก่อนเด้อ โอเค ก็ได้สิให้ ดีใจนะ สบายดี ดีใจนะ สิให้คำหล้าดำผู้เดียวให้เบิ่งไฮ่หนึ่งนี่ ของแท้คำหล้านี่ บ่ให้ละไถบ่ จักมัด ให้ซำนี้ประมาณจักมัดนี่ แฮงบ่มีตก 10 มัดบ่ 20 มัดบ่ บ่ฮอด บ่ฮอดบ่ โดย 7 มัด 8 มัด เพราะว่ามัดใหญ่เนาะ โดย คือหลายมัดแท้เลย มันเฮ็ดมัดใหญ่เด้ มัดได้ก็แก่เด้ เออ เพราะว่ามันอันนั้นเด้ กล้าปะกล้าใหญ่บัดนี้เพิ่นใส่ก็บ่ได้ใส่หลายนี่ เพิ่นใส่นี่กล้าเป็น กล้องไผอันนี้ กล้องข้อย เจ้านั่งอยู่นี่ แต่ว่ากล้องเจ้าแยงเยื้องมาผิวอะ บ่ ไปเชียนให้ก่อนเด้อ เชียนให้แน่ ขอบใจ ขอบใจ โอ้ย ไปอยู่หลังกล้องมันต้องแบบนี้แม่ ต้องเบิ่งจังหวะ รอนะ เบิดสองคือกันนะ คือกัน ต้องเบิ่งจังหวะ มื้อนี้ข้อยหล่อกว่าลาวแล้วได้ ข้อย บ่ ตัด ข้อยว่าเจ้าคือกันเด้ ตากับสองหน่วยคือกันเด้ ข้อยอันตัดหนวดตัดหยังได้ ข้อยหล่อกว่าลาวอยู่แล้วมื้อนี้ เนาะ อ้าว ลาวก็ตัดหนวดคือกัน อย่าเว้านะ เอา ข้อยลองตัดมาแข่งกันนะ แต่ว่าไผหล่อกว่ากันนะ สูสี โอ้ย กับอัน เอาเลยนะ คนโยนอันนี้เพิ่น โอ้ย วางยากันแล้วบัดนี้ นั่งบ่เจ็บย้อนหยังเด้อพี่น้อง FC แบบว่ามันดินมันซุ่ม มันเปื้อนนะ บ่ เจ้าต้องทุ่มเทนั่งเลยแล้วนะ นั่งแจบเลยบ่ นั่งแจบเลย โอ้ย บัดนี้เขาต้องชื่อตั้งแคมปิ้งคนละอันของไผของมัน พายมาเนาะ พายใส่บ่ามา เออ บ่าวสลี บ่าวสลีทนไม่ไหว แข่งฝนมาแล้ว โอ้ย เพิ่นเตรียมพร้อมมาดีเนาะ พวกนี้เนาะ โอ้ย เบิ่งหน่อย ยังบ่พร้อมแต่เฮานี่ จ้อง อันนี้ทางนั้นก็ได้พี่น้อง อ๋อ เรายังเช็ครถให้คำหล้าอยู่อันนี้ มันบ่อยากเตะ ข้อยเบิ่งคำเดียว อันตู้ชินจำมื้อนั้นก็คือ มือข้อยจนโค้ง คือใจฮ้ายแท้ มันเตะสิหยังบาดนี่ เอ้า คันเดียวมันเด้ มันบ่ดีด ในเวลากำเนี่ย คือว่าไล่แก้ มันบ่ดีด ข้อยเห็นเจ้า ข้อยจนข้อยแกล้งแล้ว ข้อยย่านมันเข้า บ่ดีด หัว ซ้ำฮอด เว้าคำหล้า โอ้ย บาดนั้นรถเฮาบัดกำแป๊บนี่อวยปั๊บเลย มันต่างกัน คือว่าแล้วของเฮามันแบบยังไหม ข้อยย่านรถแล้วเข้าหัวแล้ว ข้อยจังยาวานนี่ เออ ราคา 50,000 ผู้ใดรถคู่มื้อนี่ ตัวเองเอ้ย เอาหมื่นผู้ใด กลัว 50,000 ฮะ สัตว์ที่โตนห้างแสนกว่าบาทพุ้นแล้วเนาะ เออ แสนปลายพุ้นเด้ แต่รถข้อยยัง 70,000 ผู้บ่แม่นแซดทีกะ ง่ายเนาะ บ่าวชาลีทนไม่ไหว ถึงกับเดินข้ามทุ่งมาหาน้องคำหล้า อ้าว มีกันจ้องผู้ใด โอ้ เขาตั้งเตรียมพร้อมมาดิพวก มันจ้องลายทหาร เออ โอ้ย มื้ออื่นเอามาได้มื้ออื่น สบายดี สบายดี มา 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 สบายดี ตุ้มห้องเงินอยู่นี่แหละ สบายดี คำด่าลำ คำด่าลำนะ สบายดี เนาะ พากันมาจุ่มอยู่กงไม้ใหญ่นี่ รถมีอับ รถพอแห้งได้นี่ ของก็เยอะ บ่มีดอก มันฝนตกดินนี่น้อย บ่มีผ้าดังได อ้าว อยู่บ้านปีชื่นนึงก็เป็น บ่หัก คันอากาศแบบฝนลิ้นแบบนี้นะ อยู่โคก บ่อันตรายปานใดดอก มัดเข่า กันหือมัด บ้านนี่บ่ โดย เป็นต่ำๆ นั่นแหละ บ้านนี่บ่ อัน ผ้าผ่า อันไหน ตาลง ตาลุงแก้วน่ะ นั่นว่าผ้าลงน่ะ เสือกูดเบิ่นน่ะ ปีกายนี่แหละวะ เสียงหยังเฮยดัง ปีชื่นนี่บ่ ปีชื่นนั่น เป็นหยังน่ะ เอามัดเข่าอยู่เลยอัน ผ้าลงใส่บ่ โดย กำลังสิเข้าห่ม เนาะ โดย คือว่าเสือเรา พ่อเฒ่าเว้ากันหั่นน่ะวะ แม่นน่ะวะ เว้ากันลูก โดย อันลูกชายตาลุงแก้วนี่ โดย แม่นน่ะ เรากำลังสิเข้าห่ม เขาเอิ้นเข้ามาพอดี กำลังสิมัดเข่าแล้ว แบบมืดฟ้ามืดฝนมันแดดนะเนาะ โดย ฟ้าตก ฝนตกฟ้าลงตอน ลิ้นแดด แม่นี่แหละ พอดี กล้องเพิ่น กำลัง ตู้ เนี่ย ชิดนี่ถ่ายเอาแต่หำเว้าคำหล้าเนาะนี่ โอ้ ต่ำแฮงเด้หั่นน่ะ ให้ข่อยนั่งนำเด้อ โดย ข่อยสินั่งเป็นหมู่ให้กำลังใจเจ้า มันดูแทน ส่วนผมเนาะ เอาถ่ายทางแม่ป้าไปเถอะ เอาฝนน่ะคือว่าแฮงขึ้นกว่ามื้อเช้านี้ได้นี่ แฮงตรงแฮงก็บ่ แม่น คือว่า นั่งเฮียงคำหล้าแบบเคียงข้างคำหล้านะ อยู่เคียงข้างว่า คือว่าได้ยินข่าวว่าสิไถนาได้สิดำผู้เดียวสองไฮ่บ่เด้ บ่ทันผมบ่ บ่แม่นบ่ บ่แม่น เออ แล้วไปซะ เจ้าว่าสิให้เจ้าแข่ง ข่อยสิให้เจ้าลำแข่งกับลาวเดี๋ยวนี้นะ โอ้ย มันบ่ได้เอาชุดมานำเนาะ มื้อหน้าก่อน ลงดำซ้ ำ แม่นว่า บ่ได้เอาชุดมานำเฮ้ย เอาชุดมานำก่อนแม่ ชุดต้องมีชุดเปลี่ยนเด้ ข่อยบ่ได้เป็นห่วงข่อยเปื้อนได้นี่ ข่อยเป็นห่วงรถ เวลาเฮาขึ้นรถเด้จ้ะ รถสิเปื้อนบ่ มารถเฮาเปื้อนบ่ ยังกะแนมยังอะนะ คำหล้าเราสิลงไถนาแหละ เออ บ่าวบอสต้องเอาไม้ไว้โลด คำยันไม้จะตกน้ำ เออ ข่อยบ่ติดดอก คันไปแล่น มันสิหลุดได้นี่ แต่หนีบกัน หนีบน้อยเดียวนึงนี่ ตกน้ำงมมาเลย ล้างน้ำมันเก่าเลย บ่จิต ข่อย คุณ ข่อยไถนาเจ้าน่ะ ว่าดอก อยากแล้ว อยากแล้วเราได้คำได้ไถนานะ เอาลองเบิ่งคำหล้าไถแบบนี้ ไถลำ เมื่อวานนี่ไถหุดเด้ มื้อนี้ไถลำเขาเอิ้น ไถทับห้องเนาะเขาเอิ้นเนาะ มื้อนี้ไถแบบมีน้ำมีขี้ตม แม่น ไถทับห้อง วานนี่ไถแฮง ไถดำเนาะ เดี๋ยวคำว่าตู้ชิดอยากลองก็ลองได้มื้อนี้ ตัวนี้คือว่าของแท้กว่าเมื่อวานนี่เนาะคำหล้า ยากกว่าวานนี่อีกบ่ พูนนี่บ่เหลือเลย ข่อยเฮ็ดน่ะบ่ อ้ายเฮ็ดน่ะบ่เหลือติ อ้ายไถโพนออกแม่นบ่ อ้ายสิไถโพนออก บ่ไถตำเอา รถบ่ บ่เหลือนะ ตำเอารถ ตู้ชิดทัดดีบ่ บ่ มันก็กำเดียวยากนี่ได้รถนี่เนาะ บ่ เราเปลงเลยทีเดียว มันบ่เตะได้ เราแปลงแล้วกิน เราเปลงแล้ว เฮ็ดคำหล้า ลุย เอาลงไปเลยไม้กะ บ่ อ๋อ ไม้ มันกันน้ำ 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 บ่ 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 โทรศัพท์ข่อยยังนั่น บ่กันน้ำเด็ดขาด แปลงอยู่ เกือบเพิ่นนี่แม่นผู้สาวเอามาให้เพิ่นเด้อพี่น้อง คืนนี้เกือบเพิ่นนี่ ไถดำแล้ว ไถดำกำลังไป ไถดำ ลำให้ได้ เออ ไป ไปว่าเองดีกว่า สวัสดีครับทุกคน ตอนนี้คำหล้ากำลังจะไถนาครับ ไถดำนาครับผม ครับผม คำหล้าครับผม ฝนตกวะ เป็นกำลังใจให้ท่านคำหล้าแน่พี่น้องเอ้ยเนาะ ท่านคำหล้า แค่นั้นทุกคน เพิ่นจะได้ พี่น้องเอ้ย นี่ เอา พี่น้องเอ้ย ตอนนี้บ่าวคำหล้ากำลังสิไถนาดำเด้ ทีมงานนักข่าวยูทูบเฮาก็ได้ เปื้ออยู่ เบิ่งเด้อพี่น้อง บ่าวโอลิ บ่าวสาลี แล้วก็บ่าวชิด บ่าวเวียงไซ บ่าวจิต บ่าวคำหล้า แล้วก็บ่าววัดชาแนล พี่น้องเอ้ย พร้อมบ่าวแซนบ่ทันลงมา เพิ่นอยู่พุ้น เจ้าไปแล้วถ่ายเท่เลยเนาะ มันยังจับกินนี่เพแล้วบ่เดี๋ยวนี้ เจ้าให้ขึ้นเบิ่งนี่เด้ กล้ามเราครับอันนี้ เราวีดูเด้เราอะ ดำอยู่นี่ ผูกเมียก็ขึ้นได้แล้วอะ เที่ยงแล้ว มาคำหล้าดักหยังชาวจังบ่ไถรถเพล่ะ เพล่ะ เดี๋ยวเล็กตะปู เล็กตะปู อ้าว เขาหลบฝนก่อนพี่น้อง บ่ได้เห็นนะบ่ บ่ได้พักกินข้าวเที่ยงก่อนบ่ พักกินข้าวก่อนก็ได้ สิเป็นหยัง อยากลองเบิ่งซื่อๆดอกกินนี่ เนาะ มีแต่หากินข้าวก่อนก็ได้คำหลาย หน่อไม้ยังไปแกง อ๋อ หน่อไม้ยังบ่ได้แกง เอาให้นี่ก่อนซะ เออ แล้วถ่าแกงหน่อไม้ กินข้าวเนาะ ทำไมยังบ่ทันแกง เนี่ยพี่น้องเอ้ย เพิ่นตำให้นี่พี่น้อง มันกล้าเพิ่นมันลำบ่เปลืองเขาเบิ่งนี่เนาะ ใหญ่เนาะ กีบใหญ่เด้ กล้าใหญ่เด้ กีบใหญ่และแฮงเปลือง กล้านี่ได้ มันเป็นกล้าน้อย กล้าอันนั้นมันใหญ่อยู่ แต่ว่ามันสิเป็นแบบว่า แข็งแรงบ่ เนาะ โซน้อยมันน่ะนะ แข็งแรงบ่ บ่จิต เจ้าลองดำ แค่บ่ได้ที เออ มันหลุดบ่ เฮาต้องใส่บ่ แบบทั้งหัวเจ้านี่บ่ ว่า ทั้งหัวเจ้านี่ติ แตกต่างเนาะ แตกต่างจากทางบ้านเฮาเนาะบ่ แตกต่างแบบไหนนะ เออ เราทำมาร่วมกันที่นั่น ตามเพิ่นเนาะ แตกต่างไป เอาแตกต่างจากฟ้าฝนนี่แล้วหั่นนะ อยู่พุ่นเป็นเป้งถิ่ม ทั้งนี้เอายังเอาสายดูดน้ำอยู่ โอ้ มันบ่แม่นเหล็ก อยู่เวลากำมันก็อันนั้นแหละ ได้ ได้ บ่ได้ มันก็หักแล้ววะ เอากำลังขึ้นไปเอาที่ประตู มือเจ้าหักมันก็ยังหักเลย มือมันเป็นทางเลี้ยวเนาะ ยังกินบ่นะ ฮะ ย่านได้เหยเนาะ เว้าหยังนี่ กินอันนั้นบ่ กินไม้บ่ บ่ได้ ขาดเบิดเลย โอ้ มันก็หักได้ มีแต่ตะปูเนาะ รถเรา รถพี่นะ ขนาดเราหยิก เราแหยกก็มีแต่ตะปูหั่นน่ะ สองเที่ยวจะพื้นเนาะ รถไถเนาะ ทำไมใช่ ไผสิพาเฮ็ดเนาะ แต่โครงตัวนี้บ่จิตบ่จักนำเด้อตัวนี้ โครงนี้แล้วมันคัก โครงสยามเนาะ ข่อยมันเป็นโครงใหญ่เด้ มันเป็นหันไปดีมากกับบ่จักโครงเก้ กำลังว่าสิมาเบิ่งคำหล้าไถนาพี่น้อง แต่ว่าเกิดปัญหาหน่อยหนึ่ง ก็คือรถไถเทก่อน กับคันเลี้ยวมัน เดี๋ยวแปลง ติดแล้วบ่เดี๋ยวนี้ ลองติดเลย อ้าว มา มา เอา ระวัง ระวังเด้อ อันตรายเด้อ 010592 คนนั้นบ่ มันพุ่งไปพุ่นเลย โอ้ย เอาดี ระวังเด้อ ติดรถไถก็เป็นอีก เอาสิลองเบิ่งได้พี่น้อง แล้วเอาไม้เน็บเลย โอ้ ได้เลยเนาะ ได้ มันก็บ่ทนพี่น้อง มันก็หักอีกแล้ว ได้บาดอีก เอาไม้ดิ มันหล้าไถนา ช้ามากเนาะ บ่รอดหรอกเราอะ หลุดแล้ว หลุดแล้ว อ้าว ดับเฉยเลย ไม่เนาะ มัน สายคันเร่งหลุดปุดออกมาเลย เหล็กตะปูบักหลายหนึ่งอยู่เถียง ไป ขึ้นกินข้าวก่อน ขึ้นกินข้าวก่อน ไปดำเลย ขาด สายคันเร่งขาด สายคันเร่งขาด เอ้ยครับ ขาดบัดสายคันเร่งขาด ขาดเลยสิ จักสิไปซื้อ ขาดแล้วบาดนี้ เออ บ่ได้ดำบาดนี่ตอนแลง สายคันเร่งขาด เมือซื้อเอาอยู่บ้าน มันมีฮ้านเวียดบ่ใช่อยู่บ้าน ชื่อสายมันนะบ่ รถเนี่ย แม่น ไปซื้อรถแล้วก็พัดบ่มีไปบาดนี่ อ๋อ มันปัญหาเกิดเนาะ เออ อัตคัดนะ รถจักรก็บ่มีขี่พี่น้องเอ้ย ทีมงานเฮาก็มีแต่รถบ่จิตนี่แหละ แล่นไปนำนี่ บ่จิต โอ้ย ยังดีบ่จิตมามื้อนี้ เออ เอาอยู่นี่เด้ ฮ้านเวียดใกล้ๆนี่ ข้าวกินน้ำก่อนคำหล้า แม่นบ่ มีบ่นำฮ้านเวียดนำใกล้ ไปเอาเนาะ บ้านใด ปลาไหลพุ้น ปลาไหลพุ้นนะบ่จิตเอ้ย เอ้า อยู่นำ บ่ได้มีในบ้านเพิ่น ฮ้านบ่ได้มีบ่ บ่มีฮ้านคือบ้านเฮาเด้ เออ บ้านปลาไหลคุณบ่ นี่ ลำบากอีกแล้วบ่จิตว่า เออ เอาแล้วแต่ เอาพี่น้องเอ้ย อันปลาไหลกับผู้แล้วเนาะ ผู้เทิงผู้แล้ว ซื้อผู้ มันบ่มั่นใจคือขึ้นปลาไหลนะ มันใกล้ปลาไหลล่ะ ปลาไหลใกล้กว่าเนาะ บ่ อยู่ปลาไหลนี่ก็มันเป็น ใกล้กว่า มีอยู่หั่น โพนสว่างใกล้กว่า หั่นเวียดมีอยู่โพนสว่างนะ ทางเข้าเฮือนเขาน้องคำหล้าเด้ น้องหล้านะ เฮือนหั่นเวียดน่ะเด้ มีอยู่แล้ว ฮะ แม่น ตัวนั้นแล้ว กินข้าวบ่บัดนี้ โดย ไป ขึ้นไป ขึ้น ข้าวกินน้ำ พักผ่อน ยืนล้มกันอยู่กงไม้ บ่ได้กินเด้ ฮะ ขอบคุณล่ะ ขึ้นกินข้าวแล้วพี่น้องเอ้ย คำหล้ากำลังสิโชว์สเต็ป โชว์ฝีมือให้ทุกคนได้เบิ่ง ขึ้นกินข้าวแล้วว่ะ พี่น้องเอ้ย จักสิความหัวจังได๋ข้อยบาดนี่ ควักเลยเฮ้ย ก็ต้องกราบขอโทษขออภัยหลายๆ พี่น้องเนาะ ดีมีแฮงเด้อพี่น้อง เอฟซีเนาะ ทางฝั่งลาวฝั่งไทยด้วย ต่างประเทศ นี่เจ็บสันหลังแฮงเด้อนี่ ข้างหลังอีก จัก เจ้าขับรถ ซื่อนี่ ขับรถยัง ขับรถนี้ คำหล้าว่านนี่นะ ต้องยำหอมนะ เจ้าขับรถอยู่บ่ บ่ บ่เพิ่นขับรถนี่ล่ะ เป็นได พากันเฮ็ดหยังทีมงานเด้อนี่ สบายดี เอาเลย เอาเลย กินเลยแม่ กินเลย ขอบใจ เอากินแล้ว ที่เข้ามาเบิ่งมาชม เข้ามาติดตาม กดไลค์กดแชร์พี่น้องเนาะ เบิ่งคลิปเบิ่งโฆษณา เดี๋ยวสิไปเบิ่ง ครับ พาเพิ่นเอิ้นไปกินข้าวบ่ ไปเบิ่งไป ไปเบิ่งไป เพิ่นได้อาหารหยังมื้อนี้ไป แล้วละเอิ้นเธอค่อยไป แกงหน่อไม้ เออ เห็น เห็นอยู่ เมื่อยบ่บ่เด้ จักไปใดเนาะ บ่เวียง บ่ไปเบิ่งก็บ่ไปเด้ โอ้ย อยากกินน้ำเด้อบ่วะเด้ เจ้าบ่มีน้ำเย็นบ่ บ่ ฝนตกก็อยากน้ำเย็นได้ บ่ลีน เสียสุขภาพไปกินน้ำเย็น เฮ็ดไปทั่ว โอ้ย ช่วงนี้ดวงตก บ่เวียง ตกไปไหนอะนะ ดวงตกแล้วบ่ทำบุญ ฮะ โอ้ อย่างไร อยากไปไหว้พระทำบุญดวงตกบ่ แม่น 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 บ่ไปบ่ ไปนำกันบ่ ดูมันฝนตกเนาะ ยามฝนบ่ตกก่อนติ ไปเนาะ แม่น วันศีลวันหยังก่อน อีก 2-3 ชั่วโมง คาดว่าฝนจะหยุด แม่นบ่ แม่น โอ้ ทางนั้นก็มา ไปเบิ่งบ่บัด มื้อนี้มานี่ในยูทูบมากันจักคนแล้ว บ่าวลิ หนึ่ง บ่าวเวียงไซ สอง บ่าวตูชิด สาม บ่าวบอส สี่ บ่าวลิ ห้า บ่าวจิต หก บ่าวชลี เจ็ด บ่าวแสน ห้ากับเจ็ดลาย เจ็ดท่าน ลงไปนั่นบ่ ลงเบิ่งบ่าวคำหล้าไถนาเบิดกู้คนบ่กี้นี่ แม่น หรือขาดบ่าวแสน ขาดบ่าวแสน บ่าวจิตดำนาเบิดเป็นสองสามมัด เก่งแฮงเนาะ โอ้ย เมือเฮือนนี่ถืกไม้คันลาวอยู่แบบนี้ บ่ว่าดอก โย่ เก่ง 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 แล้วบ่แล้วนะ ข้อยก็ลืมถามเราเลยกิน เฮือนก็ดำ เอาเลยป้า เอาเลย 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 เอา คันซั่นกับคลิปนี้ก็ได้ จบคลิปก่อนได้เนาะ จบโลด พอแล้ว แม่ป้าเอิ้นข้าว เฮาสิอัพคลิปก่อนเด้อพี่น้องเด้อ